హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు కిరణ్ క్రియేషన్స్. ఫ్రెండ్స్, ఈరోజు టాపిక్ ఏంటంటే మన మొబైల్ ద్వారా ఎటువంటి అప్లికేషన్ వాడకుండా పాస్పోర్ట్ సైజ్ ఫోటోను తయారు చేసుకోవడం ఎలానో తెలుసుకుందాం. ఈ వెబ్సైట్ లింక్ కింద డిస్క్రిప్షన్లో ఇచ్చాను. ఫ్రెండ్స్, మరి ఇంకెందుకు లెట్ గెట్ స్టార్టెడ్. ముందుగా గూగుల్ క్రోమ్ని ఓపెన్ చేసుకోండి. ఓపెన్ చేసిన తర్వాత సెర్చ్లో www.idphotoforyou.com అని టైప్ చేసి ఓపెన్ చేయండి. ఓపెన్ చేసినట్లయితే ఇంటర్ఫేస్ అనేది మీకు ఈ విధంగా కనిపిస్తుంది. కాస్త ఇన్ఫర్మేషన్ అయితే ఉంది, చూడండి. ఇక్కడ కంట్రీ ఇండియా సెలెక్ట్ చేసుకోండి. పాస్పోర్ట్ సైజ్ 3.5x4.5 cmని చేసుకోండి. ఇక్కడ మనకి చూసినట్లయితే ఇమేజ్ ఫైల్ని చూస్ చేసుకోమని చెప్తుంది. మన ఫోటోను చూస్ చేసుకోవడం పడుతుంది. ఇక్కడైతే నేను ఒక ఫోటోను సెలెక్ట్ చేసుకున్నాను. ఫోటోను సెలెక్ట్ చేసుకుని అన్ని పర్మిషన్ని యాక్సెప్ట్ చేస్తూ ట్రిక్ మార్క్ ఇచ్చేయండి. ఇచ్చేసి అప్లోడ్ పైన ప్రెస్ చేయండి. అప్లోడ్ పైన ప్రెస్ చేసినట్టయితే మీ యొక్క ఇమేజ్ అనేది అప్లోడ్ కావడం జరుగుతుంది. మనకు ఇంకో పేజ్లోకి తీసుకొస్తుంది. ఇక్కడ చూసుకుంటే మీ ఇమేజ్లోని బ్రైట్నెస్ అండ్ కాంట్రాస్ట్ని అడ్జస్ట్ చేసుకోవచ్చు, లేదా నెక్స్ట్ పైన క్లిక్ చేయవచ్చు. క్లిక్ చేసిన తర్వాత ఇంకొక పేజ్లోకి మనకు ఈ యొక్క ఇమేజ్ని తీసుకొని వెళ్తుంది. ఫోటో ఓరియంటేషన్ని మార్చుకోవాలంటే ఇక్కడి నుంచి మార్చుకోవచ్చు. కేవలం 50 సెకండ్లలో ఫోటో అనేది డౌన్లోడ్ అవుతుంది మన డివైస్లో. మీరు ఇక్కడ గమనించినట్లయితే యువర్ ఫోటో విల్ బి డౌన్లోడెడ్ ఇన్ 50 seconds. సో ప్రాసెస్ అయితే కంప్లీట్ అయిపోయింది. డౌన్లోడ్ పైన క్లిక్ చేయండి. సో ఫ్రెండ్స్, ఇక్కడ మీరు ఇమేజ్ని గమనించవచ్చు. ఫోటో క్లారిటీ అయితే బాగానే వచ్చింది. అండ్ ఫోటో క్లారిటీకి సంబంధించి మరియు సైజుకు సంబంధించి కింద కాస్త ఇన్ఫర్మేషన్ కూడా ఉంది. సో ఈ విధంగా మీ యొక్క ఫోటోని చాలా ఈజీగా ఈ యొక్క వెబ్సైట్ నుండి పాస్పోర్ట్ సైజ్ ఫోటోలకు కన్వర్ట్ చేసుకోవచ్చు. నేనైతే నార్మల్గా ఉన్న ఫోటోను మీకు ఎలా చేయాలో చూపించాను. మీరు పాస్పోర్ట్ సైజ్ ఫోటోలకు బ్యాక్గ్రౌండ్ వైట్ కానీ గ్రీన్ కానీ ఉండేటట్లు చూసుకోండి. సో ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చిందని ఆశిస్తున్నాను. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, మీ ఫ్రెండ్స్తో షేర్ చేయండి. అండ్ ఇలాంటి సరికొత్త టాపిక్స్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్. జై హింద్.